हाई फ्रेंड्स वीडियो बल्ली तरह को रोड चिटका चाहिए चिटका वे लाइव डेमो बल्ली मैं स्प्रे ना बल्ली इंटो रहा शाश्वत बल्ली पीड विरगेट चूपी विधा स्प्रे डैरेक्ट बल्ली पारपोद इपू रहा इंको चिटका एंटे चूँ इंट बल्ल तिगत आ प्लेस में स्प्रे आ स्मेल की इंटर बल्ल रहा पारी ओके फ्रेंड्स चूस्ट ये विधा चया चूँ लाइव डेमो फ्रेंड्स बल्ली तरी चूँ फस्ट ट्रिक चूँ नार्मल का मैं डेटॉल यूजा बल्ली तरी दाखी लेकिन इतर क्रीमल पुर्ग मन इंटर वस्तुएं कदा वाट की मन चंपेदा तरह कटेदा मैं डेटॉल यूजा चला बहुत वर्कअटी डेटॉल मन को लिक्विड मैं डेटॉल लिक्विड पक्न पड़ता है इंकोटे चूँ मन बल्ली तरी दाखान एग् यूज चूँ नार्मल चूस बल्ली तरी कटेदा मन एग्स शेल्स उठाई कदा एग् शेल्स मन पगल कटन तरह मनमे वाड़े तरह पेंकल पारे मन लाइट काड़ किटील काड़ कबोर्ड यह विधा पड़ता एन कं बल्लू रा स्मेल की ओके ना एग् स्मेल अने वाट की नच्छे ओके इप्ड मनमे चूँ रिटी मन मिक्स ये विधा मन आधा डेफिनेट वर्कअट ट्रई चैन वर्कअटी ओके ना एलावाली एंत मोता कलपाली डीटेल आधा चयी फस्ट चिंे आ तर चूँ मन एग् मन पगल कटी इंटर वेदा गिने गुड पगल कटन तरह चूँ मन चुनाव गंटे स्पून आना सर चूँ को मन गंटे एंकंटे मन एक्वकूद प्राब्लम आव मन लिक्ना एग्दी प्राब्लम एनको मध्य वीडियो मध्य इप्ड मन चपून तो मन वैट लिक्विड कदा एग्दी अस्कंद ओके विधा को तरह चूँ मन एदना बाटल फिलअप स्प्रे चेयरबी एग्नर आम्लेट ते आर्वा मैं चूँ डेटा लिक्विड डेटा लिक्विड मैं टू स्पून एंकंटे मैं एग् सोना क्या मैं डबल तस्कोला टू स्पून ओके विधा मैं चूँ मूत कूते मन को स्पून लाटे रूम स्पून विधा रूम मूत बाटल मिक्स एग् तल सोना रूम स्पून मन को डेटा लिक्विड आ तरवा मन हाफ ग्लास वाटर तस्कोड़ लिक्विड को चिकन चेयर एक्व वाटर तस्कटे मन पलस ओके ना इप्ड मन बटर फिलअप वाटर करेक्ट मैं मन स्प्रे कदा मैं फिलअप चूँ डेटा लिक्विड वेको एम पर्वे एग् मैं वैसा कदा तेलसा अभी कुछ तक वेय ओके इप्ड बिक्स मन फ्रेंड्स रेडी अंदर मैं लिक्विड चूँ लिक्विड मैं एडना मैं स्प्रे चूँ स्मेल की मन चाहना घाटी का उठा घाट स्मेल की मन को बोदिंकल मन को चूँ मन को बल्लू यानी पुर्गल यानी दावी चाह बा पनचे ओसार मैं स्प्रे चूपा फ्रेंड्स चूँ लिक्विड मैं इक स्प्रे चूँ मन बल्लू चूँ इन मन बोर्ड कदा ओपन का उसे सरले ओके इकड्च मन को गुडल पेटे बैठक चूँ इट चोट मैं स्प्रेसको स्प्रे मन को बल्लू चूँ स्मेल की इकड़ एपड़ी राके इला मन को वारा लेकिन रेजको लेकिन ईद रोज को विधा स्प्रे स्प्रे स्मेल वस्तु आधा स्मेल चूसी एपड़ू रा बल्लू की ओके स्प्रे यह विधा स्प्रे तरह चूँ एग् सोना वैसे वैट सोना चूँ वेस्ते मन चीमल कोई भय उड़ा चूँ चीमल रही है मैं डेटा लिक्विड मिक्सा काबू चीमल वे प्रसिद्ध उड़ा ओके चीमल रहा पैस्थित ओके स्मेल चाहे घाट का उबाटे स्प्रे तरह चूँ स्मेल ये विधा उदेना स्मेल तक वस्तु कुछ डेटा वेसको लिक्विड ओके एग् तल सोना कदा कुछ वेसकोमें वेस्ते कुछ नीस वासनला अंदव तक वेसा डेटा लिक्विड को चूँ स्विच बोर्ड का विधा बल्ल तिगे चोट यह विधा स्प्रे चूँ स्मेल इटे उ मन को घाट का उठाई ओके बल्लू का यह विधा एम रही विधि डेफिनेट ट्रई चयी चीमल बुद्धिंगल एर पुर्ग पुटर एम रा स्मेल घाट का उठाई ओके मेकड़ेक तिगता है बल्लू अवी चूँ अंत मोतम स्प्रे विधा कहीं वार रोज पद रोज अट्ला वे माला तरह लिक्विड मिगल कदा लिक्विड माला स्प्रे दीन वाले मरकल पड़वें नार्मल वैट उ ओके
ఫ్రెండ్స్ ఈ విధంగా స్ప్రే చేసిన తర్వాత చిన్న బల్లీలు ఏం రావు. కావాలంటే మీరు బల్లి మీద డైరెక్ట్గా స్ప్రే చేయొచ్చు, ఈ స్మెల్ ఎక్కువ ఉంటుంది. ఓకే, లేదంటే బల్లి తిరిగే చోట కూడా స్ప్రే చేయొచ్చు. ఈ విధంగా డెఫినెట్గా బల్లులు రావండి. ఓకే, మీకు కావాలంటే ఇంకొక లిక్విడ్ నేను తయారు చూపిస్తాను చూడండి. ఆ లిక్విడ్ ఏంటంటే చూడండి, డైరెక్ట్గా మనం బల్లి మీద స్ప్రే చేయాలా, బల్లి మీద స్ప్రే చేస్తే చూడండి బల్లి చనిపోతా లేదంటే పారిపోతా డెఫినెట్గా అండి. ఆ ఎలా తయారు చేయాలి ఇప్పుడు చూపిస్తాను మీకు, ఆ విధంగా తయారు చేసుకోండి. ఫ్రెండ్స్ ఇప్పుడు రెండో ట్రిక్ చూడండి. రెండో ట్రిక్ లేదంటే చూడండి, ఈ ట్రిక్తో మనం చూడండి బల్లిని చూడండి, ఎంత పెద్ద బల్లి చిన్న బల్లి అయినా సరే అండి చూడండి చంపచ్చు లేదంటే తరం కొట్టచ్చు, డెఫినెట్గా వర్కౌట్ అవుతుందండి. ఇది ఆల్రెడీ నేను ట్రై చేసి చెప్తున్నాను. ఓకేనా, ఈ ట్రిక్లో మనం చూడండి బల్లిని తరం కొట్టడానికి చంపేదానికి చూడండి మనం యూజ్ చేసే వస్తువులు చూడండి ఏంటంటే చూడండి నార్మల్ మన ఇంట్లో దొరికే వస్తువులే. ఇది పచ్చిమిర్చి అండి. ఈ పచ్చిమిర్చితో మనం డెఫినెట్గా మనం బల్లిని చంపచ్చు లేదా తరం కొట్టచ్చు. ఎలా అంటే నేను చూపిస్తున్నాను, ఆ విధంగా లిక్విడ్ తయారు చేసుకోవాలా, డెఫినెట్గా వర్కౌట్ అవుతుంది. ఓకేనా, ట్రై చేసినాను ఆల్రెడీ నేను చూడండి. ఇటువంటి మనం బాగా కారంగా ఉండాలా, ఈ విధంగా మనం పచ్చగా ఉండాలా, లేదంటే చూడండి నల్లగా ఉంటాయి మిర్చి మనకు. ఓకేనా, ఎక్కువ కారం ఉంటాయి, ఎక్కువ కారం ఉండేదే మనకు కావాలా. ఓకేనా, మళ్ళీ మీరు మిరప్పొడి వాడేవారు, మిరప్పొడి వాడకూడదు. ఓకేనా, ఎందుకంటే నేను తర్వాత చెప్తాను మిరప్పొడి ఎందుకు వాడకూడదు. మనం లిక్విడ్ ఎలా తయారు చేయాలో చూపిస్తాను చూడండి. మిక్సీ జార్ ఉంది కదా, మిక్సీ జార్లో మనం పచ్చిమిర్చి ఉంది కదా, పచ్చిమిర్చిని ఈ విధంగా వేసుకోండి. ఇప్పుడు దీన్ని మనం నైస్గా మనం దీన్ని మనం లిక్విడ్లా తయారు చేయాలి, జ్యూస్ లాగా. ఓకే, కొద్దిగా వాటర్ వేసుకోండి లోపల. ఈ విధంగా మీరు చూడండి పచ్చిమిర్చిని ఈ విధంగా జ్యూస్ చేసుకోండి, కొంచెం ఘాటు ఉండొచ్చు. ఆ తర్వాత మీరు కొద్దిగా వాటర్ మిక్స్ చేసుకోవాలా, ఎక్కువ వాటర్ కాదు కొంచెం వాటర్. ఓకేనా, ఇప్పుడు మనం లిక్విడ్ని మనం వడగట్టుకోవాలా. చూడండి చాలా కారంగా ఉండే పచ్చిమిర్చిని తీసుకొని మనం చూడండి మిక్సీలో వేసుకుని ఈ విధంగా జ్యూస్ చేసిన తర్వాత ఇదే లిక్విడ్ని మనం డైరెక్ట్గా మనం బల్లి మీద స్ప్రే చేసాం అనుకోండి, బల్లి చర్మం చాలా స్మూత్గా ఉంటుంది అని చూడండి. మంట పుట్టి మంట బల్లి చనిపోవడం లేదంటే పారిపోవడం జరుగుతుంది డెఫినెట్గా. ఓకేనా, ఈ విధంగా మీరు పచ్చిమిర్చి డైరెక్ట్గా మీరు లిక్విడ్ని మీరు బల్లి మీద ట్రై చేయవచ్చు. ఈ విధంగా ఎక్కువ మీరు ఏం చేస్తారంటే బల్లి తల మీద మీరు ట్రై చేయండి స్ప్రే చేయడానికి. ఓకేనా, బల్లి తల మీద స్ప్రే చేసాను అనుకోండి, కళ్ళ మీద కానీ నోటి మీద కానీ పడింది అనుకోండి కారాన్ని తట్టుకోలేదు, ఒంటి మీద పడినా కూడా చాలా ఎక్కువ కాలుతుందండి, ఇది ఎక్కువ మంటగా ఉంటుంది. ఇప్పుడు మనం ఏం చేస్తామంటే ఈ లిక్విడ్లో మనం డెటాల్ని కూడా మిక్స్ చేస్తాం, ఎందుకంటే కొంచెం అడ్డు ఇటు మనకు పడినా కూడా చూడండి ఈ కారంగా కొంచెం లిక్విడ్ ఉంటుంది అనుకోండి. ఓకే, ఆ తర్వాత మనం చూడండి ఎక్కువ స్మెల్ వచ్చేదానికి ఘాటుకి మనం బల్లి పారిపోయేదానికి చచ్చిపోయేదానికి మనం కొంచెం డెటాల్ని కూడా మిక్స్ చేద్దాం. ఈ రెండు మిక్స్ అయినాయి అనుకోండి డెఫినెట్గా అండి 100% మీకు బల్లి డెఫినెట్గా మీ ఇంట్లో అండి పారిపోవడం అంటే గ్యారంటీ. ఓకేనా, ఈ విధంగా ట్రై చేయండి. డెటాల్ లిక్విడ్ని నేను 2 స్పూన్లు అంటే 2 మూతలు వేస్తున్నాను, మీ ఇష్టం ఎక్కువ కావాలంటే ఎక్కువ వేసుకోండి. ఎక్కువ బల్లులు ఉంటే ఈ విధంగా మనకు చిక్కగా ఉండాలా, ఎక్కువ పలసంగా ఉంటే పనిచేయదండి, చిక్కగా ఉంటే పనిచేస్తుంది. ఓకేనా, ఎక్కువ నీళ్ళు వేయకండి, నీళ్ళు తక్కువ వేసుకోండి. ఇప్పుడు మనం స్ప్రే బాటిల్లో ఫిల్అప్ చేసుకుందాం. ఎర్ర మిరప్పొడి వాడారనుకోండి గోడ మీద రంగు అలాగే ఉండిపోతుంది, పచ్చిమిర్చి అయితే మీరు మరకలు ఏమి ఉండవండి, అందువల్ల పచ్చిమిర్చి వాడమంటాను నేను. ఫ్రెండ్స్ మన లిక్విడ్ రెడీ అయిపోయింది. ఈ లిక్విడ్ని మనం డైరెక్ట్గా మనం బల్లి మీద ఇప్పుడు స్ప్రే చేద్దాం, కాకపోతే ఇప్పుడు మనకు బల్లులు ఇప్పుడు రావు, మనకు కొంచెం లైట్ పడగానే చీకటి పడగానే వస్తాయి, అప్పుడు మనం డైరెక్ట్గా బల్లి మీద స్ప్రే చేయాలా. ఎందుకంటే బల్లి మీద ఎక్కువ మనం స్ప్రే చేస్తేనే ఇది మనకు రిజల్ట్ బాగుంటుంది. ఓకేనా, బల్లి లేనప్పుడు మనం స్ప్రే చేస్తే రిజల్ట్ తక్కువ వస్తుంది. ఓకే ఫ్రెండ్స్, రాత్రి అయిపోయింది. చూడండి మా ఇంట్లో బల్లులు లేవు, అందుకే నేను పక్కింట్లో తెలిసిన వాళ్ళు ఇంటికాడికి వచ్చాను. ఇక్కడ లైట్ కాడ 2 బల్లులు ఉన్నాయి. చూడండి ఈ లిక్విడ్ మనం నార్మల్గా ఫస్ట్ తయారు చేస్తున్నాం కదా, మనం ఆనియన్స్, మామూలు పెప్పర్ పౌడర్, ఈ విధంగా మనం ఎర్రగడ్డ, ఈ విధంగా అన్ని డెటాయిల్ అన్ని మిక్స్ చేసి చేస్తున్నాం కదా, అదే విధంగా ఇది కొద్దిగా వెరైటీగా ఉంటుంది. కాకపోతే అది కొంచెం ఫ్లేవర్ ఎలా అంటే అది బల్లు లేకపోయినా పనిచేస్తుంది. ఇది ఎలా అంటే బల్లి మీద డైరెక్ట్గా మనం స్ప్రే చేయాలా. ఇప్పుడు నేను లైవ్ డెమో మీకు బల్లి మీద స్ప్రే చేసి ఎలా రియాక్షన్ ఉంటుంది, ఇంకొకసారి మన ఇంట్లోకి బల్లి వస్తే భయపడే విధంగా మనం షాక్ ఇచ్చేలా చేద్దాం. ఇప్పుడు నేను లిక్విడ్ని బల్లి మీద స్ప్రే చేస్తున్నాను. మీరు కళ్ళల్లో పడకుండా కొంచెం జాగ్రత్తగా మీరు అద్దాలు ఏదైనా వాడండి. ఈ విధంగా చూడండి బల్లి మీద పడుతుంటే చూడండి ఏ విధంగా పరిగెత్తుంది చూడండి. కొద్దిగా మన తల మీదనే స్ప్రే చేయాలి, ఎందుకంటే కళ్ళ మీద నోటి మీద పడితే ఎక్కువ మనకు కారంగా హాట్గా ఉంటుంది, తట్టుకోలే బల్లు అంత ఈజీగా మనం ఉండవు ఇంట్లో మళ్ళీ పారిపోతుంది. చూడండి బల్లి మీద డైరెక్ట్గా స్ప్రే చేస్తే ఈ విధంగా మనకు ఏ విధంగా పనిచేస్తుంది అంటే చూడండి పోకిరిలో డైలాగ్ ఉంటుంది కదా, ఎవడు కొడితే దిమ్మ తిరిగి మైండ్ బ్లాక్ అవుతుందో వాడే ఈ స్ప్రే వాడని. ఆ విధంగానే చూడండి బల్లి ఇప్పుడు తప్పకుండా కింద పడుతుంది చూడండి, మండుతున్నట్టు ఉంది. మంచి తెమ్మంటారు అనుకో. ఈ విధంగా స్ప్రే చేసిన తర్వాత బల్లికి కళ్ళు బయలు కమ్మినాయి చూడండి, తప్పకుండా పడింది కింద. ఈ విధంగానే ఇంట్లో నుంచి తరిమి కొట్టచ్చు చూడండి, చాలా సింపుల్గా. జీవితంలో ఇంట్లోకి అడుగు పెట్టాలంటే బల్లి భయపడాలి, ఈ విధంగా కళ్ళల్లో మండుతూ ఉంటుంది, జీవితంలో రాదండి. ఈ విధంగా ట్రై చేయండి బల్లి మీద ఒక చెండి, కాకపోతే స్ప్రే చేసేటప్పుడు కొద్దిగా జాగ్రత్తగా చేయండి. స్ప్రే చేసేటప్పుడు నా కళ్ళల్లో కూడా కొద్దిగా పడిందండి, కొద్దిగా కారంగా ఉంది, అంతే ఒంటి మీద పడితే ఏం కాదు, కళ్ళల్లో పడితే కొంచెం కారంగా ఉంటుంది, జాగ్రత్తగా చేసుకోండి.
చూసారు కదా ఫ్రెండ్ ఈ విధంగా మనం బల్లిని చాలా ఈజీగా మనం తరమొచ్చు చూడండి. ఈ విధంగా మీరు స్ప్రే చేస్తే చూడండి బల్లి రాదు మామూలుగా. ఒకవేళ మీకు ఇంట్లో వస్తే చూడండి డైరెక్ట్గా బల్లి మీద ఈ విధంగా స్ప్రే చేయండి. డెటాల్ లిక్విడ్ మన మిరక్కాయ రసం ఉంది కదా రెండు కలిపి మనం డైరెక్ట్గా బల్లి మీద స్ప్రే చేసి అనుకోండి. బల్లికి చూడండి ఎక్కువ మంట పుడుతుంది. ఎప్పుడైతే మనం మంట పుడుతుంది కలర్లో బాడీ మీద ఎక్కడైనా సరే ఈ విధంగా చేస్తే చూడండి ఆ స్మెల్ కూడా రాదు డెటాల్ స్మెల్ కూడా. ఒకవేళ మీ ఇంటి దరిజాపులు కూడా చేరదండి ఈ విధంగా ట్రై చేయండి. ఒకవేళ మీకు ఈ వీడియో నచ్చకపోతే చూడండి డెఫినెట్గా నేను బల్లిని మనం శాశ్వతంగా చంపే లేదంటే పట్టే ఒక ఐడియా నేను చెప్తాను మీకు. ఆ విధంగా ట్రై చేయండి డెఫినెట్గా వర్కౌట్ అవుతుంది. బల్లిని ఒక మనం పట్టి ఒక ట్రాప్ని తయారు చేద్దాం. బల్లి దాంట్లో పడుతుంది. ఆ తర్వాత మీరు బల్లిని చంపుతారో లేదంటే దూరం పారబోస్తారో మీకు లైవ్ డెమో నేను చేసి చూపిస్తాను. ఆ విధంగా మీరు ట్రై చేయండి డెఫినెట్గా వర్కౌట్ అవుతుంది. ఆల్రెడీ నేను వీడియో చేసినాను. ఆ వీడియో మీరు చూడాలనుకుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. త్వరలో నేను ఆ వీడియో అప్లోడ్ చేస్తాను. డెఫినెట్గా ఎన్ని బల్లు అయినా సరే ఈజీగా మన ట్రాప్లో పడుతూ ఉంటాయి. మనం తీసుకెళ్ళి పారేయచ్చు లేదంటే చంపచ్చు మీ ఇష్టం అది. ఓకే చూస్తున్నాండి. నా వీడియో కానీ మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తున్నాండి ఇలాంటి క్రియేటివ్ వస్తే ఇంకోసారి కలుసుకుందాం. అందుకు బై ఫ్రెండ్.